โอ้ โทรเอิ้นสักกับมาทันที สันเมี้ยนพาข้าวใช้แล้วพอดี ก็ว่าสิตั้งท่าไปพุ้นละ เมี้ยนพาข้าวแล้วก็สิไปบ้านงานซั่น อ๋อ มื้อคืนนี่ฝนตกแฮงค่ะ เอา คือบ่เอาคุไปใส่ เฮ็ดจั่งใดน่ะ เวลาเอามาใส่อะ เอามาใส่เอาเนาะ โอ้ยตาย อู้ ได้ปลาซิวหลาย โอ้โห น้องปูค่ะ มื้อนี้น้องปูโทรนัดกับน้องวาลินแล้ว วาลินโอเคแม่นบ่ โอเค โอเค เดี๋ยวมาเจอกัน เดี๋ยวมาเจอกัน พี่อ้อนก็ออกมาเบิ่งนาพอดี เออ สิพากันมาเบิ่งนา จ้า เดี๋ยวสิโทร ตาพันสิเว้าสู่ฟังอะ แม่น ปูอยู่พุ้น ปูอยู่พุ้นซะดา ฟ้าวออกมาหา โอ้ ได้ปลาซิวหลาย ได้หมกแท้แล้วมื้อเว้นเนี่ย เออ ได้หมก ได้หมก ตำส้มแท้เฮาอะ เออ เดี๋ยวผู้ช่วยถือคุ กองเชียร์ กองเชียร์แล้วก็ผู้ช่วย โอ้ ปลาซิวหลายเนาะ ด่างเขามันนั่นทีแม่นบ่ เขาที โอ้ ด่างที ด่างที ฝนตกเมื่อคืนนี่ฝนตกแฮงหลาย ตาก็ว่าอยู่น้ำในไฮ่นาซั่น ฝนตกแฮงหลาย จ้า โอ้ คืนเดียวก็น้ำหลายเนาะปูเนาะ แม่น คืนเดียวก็น้ำหลายแล้ว นี่นี่ก็ตกอีกแบบท่วมซะแล้วบัดนี้ แม่นอยู่ เพราะว่ามันเหี่ยนเข้าเหี่ยนหลาย ได้ปลาซิวเนาะ สิเป็นปลาซิวเนาะหลายอะปู เด้อชุมแพผู้ผาม่าน เนี่ย โอ้ ปลาซิวสดๆ งามเด้นะปู ระบุเป็นอำเภอเลย โอ้ ระบุอำเภอเลยว่าฝนตกอะ เต็มกระดาษเนี่ยช่องเจ็ดเนาะ เออ โอ้ย ยกบาดได้เป็นตาสะออนเนาะโอนเนาะ มันหอกกันนั่น เพิ่งออกมามันเนี่ย ออกมา พอ 10 นาทีเองเนี่ย อันนี้มันก็แตกกระจายแล้ว เพราะสันตั้งได้สองบาทพ่อตากะมานะ ขนาดว่าสองบาทได้แค่เนี่ย ป๊าด หลายบาทอยู่ เออ แม่น แม่น ถือว่าได้อยู่ อันตรงฝายน่ะน้ำมันหลายเนาะ แม่น น้ำมันไหล โอ้ย มาตาลิโตนสะดุ้งแท้เนาะ เบี้ยวหน้าเบี้ยวหลัง น้ำมันแห้ง สะดุ้งผุ เออ เอาบ่เอามาเลย บ่ หน่อยโพด เริ่ม เริ่ม หน่อยโพดเมื่อยยา แทนที่สิหาถุงดางเขียวมาห้อยตรงนั้น มีแล้วป่ะ โอ้ คือบ่เอาใส่ซะน่ะ เอา โอ้ เออ เอาถุงมาใส่แน่ อันนี้ยายเบิ่งดู สะดุ้งมันน่ะพวกเกอเรออยู่พวก ใส่ได้แล้วก็เข้า เต็มดางเขียวแล้วก็เต็มถุงเขียวก็มาเทใส่คู่เนาะ เออ ว้าว เออ ปลาซิว ปลาซิวมันหลบมุม ของน้ำที่เราค่ะ น้ำที่เรา เดี๋ยวฉันต้องตั้งข้างนั้นเนาะ สัน ฉันสิว่าไปตั้งข้างนั้น มองไหนแล้วดีแล้ว นี่ละ มองนี่ละเหมาะแล้ว มองนี่เหมาะแล้ว หมุนหน้าหมุนหลังไป ว้าว อันนี้อ่ะ เอายกดู ลองยกดู บ่ทันดอก สะดุ้งเขาน้อยเนาะ โอ้ย แต่อีตนสะดุ้งเด้ เงื้องตัวเบอร์อยู่เว้ย เนาะ เอา บัดบ่มีของคนอื่นติ ปู่ยืมเพิ่นมา บ่มีติของคนอื่นนะ ของวาลินยืม บ่ยืมของวาลินเนาะ ยืมหยังของคนอื่น ของสาววาลินสิเอามาอยู่ ของสาววาลินสิเอามาอยู่ ยืมของยายเตี้ยไปยก ยายเตี้ยยังสิให้เศร้าอยู่ ไปลาก็ได้เนาะ วาลินอะ โอ้ มาแล้ว แม่นว่า มันอยู่แล้ว ตอนแรกชวนกันว่าสิออกไปทุ่งนา ไปเบิ่งข้าวโพด ซั่นว่าน่ะ เตี้ย เออ พอเธอโทรหายายอ่อนปั๊บ มาทันที ปู่เพิ่งออกจากกันได้นี่ เตี้ย ไปเบิ่งคลิป โอ้ เออ เพิ่งออกจากกันมา อย่างมันข้างอยู่นะปู่ทั้งนั้น จ้ะ นั่น มันบ่ข้างอยู่หรอกมั้ง อันนั้นข้างขวา มันสูง ทางนั้นมันต่ำ ทางนี้มันสูง ได้สัดส่วนนั่นเลย คนแนะนำ คนแนะนำ วางหมดเลย สัดส่วนเลย เตี้ย มันก็รอดเบิดแล้วเตี้ย บ่เกิน สะดุ้งกับประกอบหลาย ไป ผู้ยามใดก็ว่าสิเอาตะขาบมาสิเปลี่ยนสะดุ้งดังไหม เดี๋ยวอันเลี้ยวงานดอก เนาะ ไปเนาะ ไป ไป เธอก็เอามาพร้อม เอามา เดี๋ยวงวดเนี่ยบ่ได้หรอก ไป แอบทางนี้เลย โอ้ ได้หลายเติบ ได้หลายเติบ โอ้ เฮีย เฮีย ปลาซิว ปลาซิว ใครที่ตั้งซ้าย นี่ตั้งข้างหลังเขานี่ ตั้งน้ำกันนี่ น้องวาลินมาแล้วค่ะ อุปกรณ์พร้อม เดี๋ยวเสียงเงียบๆ อ่ะ เร็วๆ ด่วน ปากกลางก็ใส่กับพระโอกลางจังได๋ โอเฮากลางจังได๋ วาลินก็บ่ออกมาเบิ่งไว้ล่ะ ยามมื้อเช้า กระโสภาคสุวรรณ กลับไปใส่สุขภาพ เดี๋ยวพี่ออนมาเลยเด้อค่ะ ตั้งมันได้สัดส่วนดีๆ เออ กองเชียร์ค่ะ กองเชียร์มาแล้ว กองเชียร์มาแล้ว เขาได้หมวกสอง เบรกก่อน เบรก เอาออก เดี๋ยวๆ พ่อ พ่อบ่มีปลาตัวใหญ่ดอก มีแต่ปลา มันใส่ละข้าวเลย ข้าวเลย ปลาตัวน้อยนี่ละมันหมกแซ่บอ่ะ แม่นอยู่ ก้อยปลาซิว นี่น่ะมันออกทั้งเนี่ย เจ้าก็ยกอันนี้ไปหน่อย ออกทั้งไหน มันมองนี่บ่ถือเจ้า บ่ เอามือหนึ่งจับยกขึ้นเนาะ ทั้ง คือสะดุ้งมันขามันติน่ะ จับขาทั้งเชือกขึ้นนะ กางสะดุ้งกันอยู่ เดี๋ยวจะวางก่อน ให้ข่อยใส่ก่อน โอ้ย ข่าวนี้มันเชียง ขามันยาวอะล่ะ ข่อยมาถืกงานปะเนาะ บัดนี้นะ พวกมันดูว่ะ เวลาสิยกต้องจับขาพ่อ สะดุ้งปูมันจะเอาไปถิ่มเนาะมึง ไปขอสันตินะ สะดุ้งปู ไปขอสันติ เออ ใหญ่ๆ ของผมอะ น้อยๆ ที่บ่มี เจ้า ค่ะ บ่มีดอกอันเท่า ของยายหมีเนาะ 3 เซนน่ะ เขาบ่เล่นกันดอกน้อยๆ เสื้อ บ่มีเบอร์ยายหมีเนาะ โทรหายายหมี เขาก็ได้อยู่แต่ซื้อ บ่มี เบอร์ใหม่น่ะ ต้องโทรหาอีก มีอย่าง 3 เซน แล้วมันซ้อนอะไรมาให้บ่ ปลากระเดิด ให้น้ำเนาะ มึงครอบ ยกสะดุ้งก็ได้เนาะ บาทแรก สี่ละ ไม่ใช่หมีอะ เขาอะ โอ้ นี่เด้ คุณพี่หมีอะ โอ้ จะส่งจุ่มน้ำ สั้นเอาในแม่หั่นน่ะ ซูมันติดนั่นน่ะ กิ้งลงไปโลดวาลิน แฮงบ่แย่ ได้บ่ โอ้ ได้อยู่ โอ้ บาทแรก โอ้ บาทแรกก็ได้แล้ว เอาคู่ไปให้น้องวาลิน โตใหญ่ เอา มันรอด มันรอด มันเสียง ยังบอกว่าให้เอาตัวนี้นั่นแหละ คนละคนเนาะ สิใส่นำกันได้จังใด มันรอดขนาดรอด รอด เดี๋ยวไปก็สิมีเหล้าแหละ จักหน่อยสิมีเหล้าอยู่ แม่น ดีกรีก็จะตาม เป็นสาวเป็นแสเขาบ่แสวงหาดอก ปลานั่นเด้เนี่ย ปลากา เออ ข้าวคั่วนำ เอาไปคั่วกับเอาไปคั่วมา เดี๋ยวจัดให้ เดี๋ยวจัดให้ แอวเราวะแอว เมื่อวานนะ เอา เอา ปลาซิวอะ มันมีคนมายกก่อน บ้านแล้วยายปู ยกแม่ ยกให้มันทัน มันจะมีคนมาเนี่ย ผมมาเลยเด้ ตรงไหน ข่อยเสียอารมณ์แล้วข่อยมา มันน่ะน้ำมันหลาย ยายดากับยายโฮมบ่มาวะ มันเนี่ย มันว่าน้ำหลายนะ น้ำมันหลาย ยกกระดุมกระไดเนาะ มันอยู่ในน้ำเว้ย อย่างเขาพี่ เท่า ว่ามึงไว้ปากคอเลย ไปมาจากกั้นได้ นิสัย เอาใหญ่มันก้อนหลายอีหลีดิบ้านว่าซั่นน่ะ มันบ่ติดเบ็ดหรือปู บ่ใส่ไหนมันซ้ำเนี่ย บ่ใส่ไหน เนาะ แล้วก็ปลาคอตัวซ้ำบ่ตีน สามหมก เจ้าใส่ด่างหรือยังเอาเนี่ย อันนี้ใส่ โอ้ ถืกใส่ ปลาถืกใส่ มีหลักโฉนดติค่ะ ปลาไปเอาด่างมาใส่ เต้ไปเอาด่างมาใส่ปะ ไปเอาด่างมาใส่ ปลาเยอะเยอะหิน ปลาสวายมาถืกของฉัน ฉันว่างว่าฉันอยู่ผู้เดียว อยู่ไส พุ่นละ ตายไม่ ถืกอีกแล้วนะเขาถืกอีกว่า นี่ปลากีฬามันอยู่เว้ย ปลาเบียดอีก น้ำมันแฮง น้ำมันแฮงกันหนักแล้ว น้ำมันแฮง น้ำมันแฮง เซน 3 รอดจังหวะ เซน 3 5 ก็สิ 5 แต่น่ะก็มันรอดอะ รอดไปแล้วนั่นนะ โอ้ย อันนั้นมันสะดุ้งกันนั่นอยู่แล้ว อันนั้นกะบ่อนถืกดีๆ เด้อล่ะ บ่ตั้งกะยก ตั้งกะยก ปลาซิวน่ะมันบ่ได้โจ้ดอก รอดว่ะ ขนาดนี้รอด ได้อีโหลด ได้ปลาโหลดเตี้ย เป็นตาได้จักหน่อยหักได้ นี่ล่ะ หากินอันน่ะรอดไปแล้ว เออ ขึ้นมาทันปลาจับใส่สะดุ้งว่า จังซั่นยังได้ปลาโหลดแม่นบ่ ขามันจักลงกินน้ำมันก็ ได้ ดวงชะตาวาสนาโหลดเจ้า นั่นน่ะย้อนมันยกบ่ทัน จนยกเพราะมันสูน ก็ตั้งแล้วก็ได้หมด อันเลยค่ะ เออ จังซั่นเอาเข้าไปจ้องก็ขึ้นไปจักหน่อยก็ได้ตัว ขึ้นไปแต่ฝั่งจักหน่อยน่ะ สันกับปลาถึงเทิงๆ ซะ ต้องแล่นอยู่แล้วเนาะ จะว่า แม่น แล่นออก ไปเอาสะดุ้งมาตั้งตาน้ำปูไป ปู บ่แม่นปูนี่ นี่ตัวบักใหญ่คู่กันรอด พูดอ่ะหน้าไฟพวก นั่นละ ไปก่อนแม่สนติเป็นผู้ชายอ่ะ แตกสวดสวด แต่คือสวดหักอันนั่นนะ มันรอดออกคือเก่า มันตัวน้อยอยู่เนาะ ตัวน้อย ปลามันกินน้ำ เปิดน้ำเด้อ น้ำฝนมาเว้ย ปลามัน เอามายกขากันหนู คนเงียบจังสิปี เนาะพ่อ โอ้ ได้ขันหนึ่ง พอโฮมมาถ่วง เอ้ย ได้ขันหนึ่งอีกแล้ว ได้ขันหนึ่งอีกแล้ว ซั่น เออ เดี๋ยวนี้โชว์มาดู โชว์เขานี่ดู พันหนึ่ง โอ้โห ตัวน้อยๆ เนาะปูเนาะ ตัวน้อย หลานมันตัวละ ปูปะติ พวกเธอยกคือได้หลายกว่าพวกฉันยกกับย้อนอีก โตเนาะ บ่โจนะ ก็บ่คือกันเด้อ โอ้ย ปู บ่เท่านี้เลย สะออน ดูนะ มาแป๊บเดียวยกขึ้นดู โอ้โห มึงดูพี่นางเข็มแป๊บเดียวเด้เนี่ย น่ะ มึงดูน่ะ มาแป๊บเดียวอะ สองโลคือนี่น่ะ เออ หาใบตอง เอาสวดอีละ สวดสวด ได้ทีละนั่นเนาะ วันนั้น แต่ว่าเขายกบ่ได้เท่ามันอีหลีเด้อย้อน น้องปู่ยกน่ะได้หลาย อ่ะ ดู ไอ้ย่องเขายกไหลมึง เขาก็เมื่อยคือกันเนาะ หมุน หมุนด้าน จำยกไหวอยู่ อย่ามาพูด ตัวนั้นน่ะ ถ้าตัวห้ามก็นี่ เออ ตัวห้ามก็นี่ พอแล้วเนี่ย พวกนั้นน่ะ อู้ ยังหลายเด้อ ยังเครื่องขันนี่ ต้องหักตัวน้อยรอดว่าซั่น เขาอามว่า ว้าว ว้าว ซั่น ได้หมกเนาะ หมกใส่กินกับใบอีตู้ไหมย้อน อีตู้ แซ่บๆ หอมๆ เอาหมกไปพี่ก็ได้ รถพี่ใบตองก็มีอะ เออ อย่าอยู่นะบักโอ ผู้ละสองหมก ผู้ละจะสิภาษาอีหยัง นั่นดัว ผู้ละ เบิ่งผู้ละ โอ้ย หมกแลงพอดี อีกอะ ให้ เออ แม่นอยู่ ให้พ่อหมกแลงพอดี กินแลงน่ะสิเหลือแหล่บ่ได้น่ะ ปลาซิวเต้นออก หลายครั้ง เออ ปู่ยกสะดุ้ง วาลินยกอยู่ฝ่าย วาลินน่ะดังอันน้อยบ่มี ปู่ยกให้เบิ่งเด้อ ปู่ยกให้เบิ่งเด้อ ถุงอะ ป๊าด เบิ่งดูพุ้นน่ะ พุ้นน่ะ เห็นบ่ เห็น เห็น หลาย หลาย ว่ะ โอ้ สี่หมก ห้าหมกพุ้นแล้วนะ เออ เออ โน่น สิ น้องปู น้องปู ยก เออ น้องปูยก นี่ มีแต่ปลางามๆ ที่อ่อนไฟด้วย มันสิมีแต่ปลาชนิดแบบว่า ปลาซิว ปูปลาซิวหางแดง ปลาสลิดน้อย เออ ปลากระเดิด ปลากระเดิด ปลากระดี เออ เรียกปลาสลิดไปปล่อย สดหลาย ฝีมือของคุณน้องปูค่ะ พี่ออนที่เลือกปลายังก็ไปนะ ปลาสลิดไปปล่อยสร้าง อ๋อ เอาปลาสลิด ปลาสลิดตัวซ้ำเนี่ยเนาะ เอากับมันกำลังไปเป็นพ่อพันธุ์แม่พันธุ์ดีๆ ละ นี่ นี่ มัน พอ พอ อ่ะ พี่อ่อนโชว์ฝีมือเองเลย อ่ะ เอา ได้อยู่ ได้อยู่ อ่ะ โชว์แบบบ่เต็มที่ บ่เต็มที่ บ่เต็มสปีดที่ หม่องนี้สะดุ้งมันด่างใหญ่ค่ะ สะดุ้งด่างใหญ่นี่มันเป็น ปลาน้อย จ้า มันเป็นปลาซิว อันนี้สะดุ้งมันเป็นสะดุ้ง 2 เซน มันต้องไป ไปฝายเนาะ ยกปลา น้ำ ปลา น้ำลึก ปลาฝายจ้า เออ ปลาน้ำลึก น้ำฝายลึก นี่มีว่าเขาผลักผู้เยาว์ซั่น อ่ะ ย้ายท่า บาทแรก มาฝายค่ะ ฝายที่เดิม เมื่อคืนนี้ฝนตกแฮงหลาย น้ำหลาย ตั้งท่ากันนะคะ แต่กระปุ่นลูกนี้จะดูได้สวยแล้ว ก็ตรงนี้นิดเดียว เราจะยกสะดุ้งถึงได้เน้นต่ำอีกแล้ว เตรียมอุปกรณ์สักกัน ก็ที่ใส่สะดุ้งเขาก็เข่านะ เห็นไหม คือว่าไม่ตัดขาก็ขาดสูง ก้อนใหญ่กว่ากัน ค่ะ เมื่อกี้หลังจากที่สาวอีสานเขาไปเอาดังปลาซิวมา น้องวารินก็ว่าได้ปลาสลิดค่ะ ปลาสลิดปลาขาว เงียบเนาะ อ่ะ เดี๋ยวไปหาพี่อ้อนกันเด้อ เดี๋ยวไปใส่ดังปลาซิวในคลองดงกันค่ะ โอ้ย ได้ปลาขาวอยู่ตัวไหน ปลาขาวน้อยอยู่ ได้ปลาขาวน้อยอยู่ อ้าว ไปเบิดแล้ว มันตัวน้อยมันรอด ย้อนเบี่ยงมาทางเพีย เพียปลามันซ้ออยู่เพีย นี่ติ โอ้ย ไปปากท่อโพด วางลงแม่ วางลงได้ป่ะ บ่ ลงมาจับ เปลี่ยนมือ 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 เอาไป วารินกลับแล้วสิ บ่ฮู้มันคือกันนะ นี่แต่ว่ามันก็ว่าสิพาย้ายไปเอาใบบักเหนียวอยู่ ลองนะคะ ว่าหันพี่อ้อนเปลี่ยนแตะมือกับสาวอีสานแล้วพากันยก เสียงอยู่เพราะฟังอยู่ มันน้ำมันไหลว่าหั่นน่ะ ว้าว หลายอยู่ หลายอยู่ โตโดน ๆ เมื่อเขาบ่ต้องโตกันดอก โตขึ้น แต่อีปุ๋ยมันโตมันเลย ได้อยู่เด้อ ได้อยู่ เอานี่ไปแล้ว โอเค มันได้อยู่ ได้แต่ปลาซิว ปลาซิว อีปูมายก มันเข้าไปฟอก ปูมันเข้าไปฟอกให้ยาย ถูยายสิมาจักถ้วยยังกลัว เออ โอ้ บ่หันมาบ่ทันน้องปูเนาะ จะหมกจับหยิบจับเยิบเนี่ยเปียงเห็นแล้ว ค่ะ ที่ล่ะ ถ้าเอาบ่ หัว มันได้อยู่จีล่ะ ก็ได้เรื่อยๆ อ่ะ ไหว ตัวใหญ่กว่ายังก็คือ บ่ บ่ เนี่ย โอ้ หัวก็พากันยกกับยายอ้อนมาหาน้องปู มัน ซื้อหน่อย ได้หลาย โอ้ จ้า มัน ปูได้อยู่ จับถ้วยสองถ้วย ผิดกันน้อยนึงแม่ จ้า ไปฟอกของแม่ แม่น 5 โมงเลยเด้ ฟอกปลาซิวฟอกอยู่ก่อน พากันไปยัง พากันไปเอียงเหรอ ออกมานี่ละ โอ้ มันโทรเอิ้น ก็ได้ออกมาเบิ่ง โอ้ มันโทร นะ ก็ได้ออกมาเบิ่ง เอาเขาย้ายๆ อยู่หั่นเลย บ่มี บ่มีคน บ่มีคน เอาว่าให้เขามา ก็จะเข้ายกกันนี่ มันบ่โจ จ้ะ พวกเบิ่งเสียงคนบ่ยกไป แม่นอยู่ ก็นั่งเบิ่งที่ก็ดีอยู่ดอก สิให้ยก โอ้ ปวดแอว เออ ย้ายตัวนี้ก็ปวดแอวแล้ว พ่อแอม ยก มันซอยอยู่ไหน ยก โอ้ย บ่แข็งคือเขา พูดน่ะ ถือเสื้อ โอ้ ถือเสื้อละหลายอยู่ ขัน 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 ขันกะ ขันทั้งหลัง โอ้ จันลงแล้วไหม จันเป็นโขง อันนี้ว่าเฮ็ดบ่เป็น กะย่านมันอันนั้น ผู้เขาเฮ็ดเป็นเขาก็จันเป็นโขงองค์เกิ่งบัว ผู้ยังก็ไปฮับขัน บ่แม่นเด้ จันหลายย่านปลามันรอด ปลาซิวได้สิหมกกินเที่ยงนี่ ล้างประตูก่อน ก่อไฟแล้วค่ะ เอ้า อย่าอีกอ่ะ หมกปลาซิว หมกปลาซิว ปลาซิวซิดๆ ได้กับพี่อ้อน โอ้โห หมกปลาซิวค่ะ พี่อ้อน บ่เป็นหยังดอก หมกปลาซิว หมกปลาซิวน้อยค่ะ หมกปลาซิวน้อย ไปปิ้ง ไปหมกพี่อ้น เดี๋ยวให้ไฟเป็นถ่านก่อน อ๋อ รอไฟเป็นถ่านก่อนเตะ พากันดังไฟไว้ เอาไว้เป็นถ่านก่อนแม่แป๊บนึง บรรยากาศ ได้บ่ ยังได้เรื่อยๆ อยู่แม่นบ่ นี่หมกปลาซิว พี่อ้นหมกปลาซิวสู่กิน พากันมายกสะดุ้งปลาซิว สะดุ้งดังที ยังได้เรื่อยๆ อยู่แม่นบ่ ได้ ยังได้เรื่อยๆ อยู่ น้องวาลินไปปลูกผัก ว่าสิโทรเอิ้นหล่อนนี่ล่ะ หล่อนก็เลยว่าปลูกข้าวโพด กินเลยเด้อ สนาง มันบ่ตกดอกยามเว้นฝนนะ มันสิตกยามมื้อคืนละแม่น โอ้ แต่ว่าตกหลายยกเนาะมื้อคืนน่ะ สี่ยกละ แฮงนำแม่นบ่ 4 ทุ่มแม่นบ่ปู่ เจ้าของคิดว่าฉันนอนตะเว็นเนาะ หมกปลาซิวก็สุกแล้ว ตำส้มบักถั่วก็แล้วแล้ว มากินข้าวนำกันเด้อบัดนี้ อ่ะ ย้อน อ่ะ แกะ เอาเข้ามา ได้บ่ มันได้บ่ ได้บ่ ได้ พอได้ต้มนี่แหละ โอ้ ได้ต้มพุ้นหรือ มีหอดบักน้ำ หอดข้าวคั่ว บ่ก้อย เดี๋ยวบ่หมกเอา เออ บ่ก้อยดอก สิกั้นก้อย กั้นก้อย มา กินข้าว เอาดีอยู่ หมูดา หมูดา บ่ให้กินดิบ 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 กินสุกบ่ายข้าว อุ้ย แซ่บบ่ แซ่บบ่ แซ่บ แซ่บบ่ แซ่บแท้วะ ว่าเป็นเมื่อยเหรอ เหลียมือเลยสิ แซ่บแท้วะ เมื่อยบ่ ซั่นว่า แซ่บแท้วะติ เข้าอ่ะ อยากกินดิ เรา ไป ปู่ หอมอ่ะ กินข้าว กินข้าว หมกปลาซิวเนาะ หอม หอมๆ เลยเด้อ แซ่บ ๆ เนาะ แซ่บๆ มากินข้าวเที่ยง ไปหัวว่าเขาจะได้ ข้างใดก็ออกบ้าน สะพันนะพร เออ เฮ้ย ปู่พากันนั่นอยู่พุ้นน่ะ เท่านั้น กูเห็นมึงนั่งไทยมาอยู่บ้าน มึงสิออกมา เอ้า ฉันนั่งอยู่บ้านนะ ตอนเจ้านั่นมาที่ กันโอโทรไป ออกมา ออกมาเร็วๆ ซอเลย หลายซั่นว่าน่ะ นี่เนี่ย ซอมา ซั่นดอก อันอยู่กับอันนางเกณฑ์ อยู่กับเฒ่าก้านนู่นน่ะ อยู่เนี่ย ซั่นน่ะ ออกมา ออกมา ซั่น แล้วก็ฟ้าวออกสะดุ้งออกมาหล่นเนาะ ตำบักหุ่งทั่วกระแซ่บ บ่มีปลาร้า อันเดียว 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 อันนี้ละ เออ เห็นไหม บ่มีเด้อเตี้ย กันเหรอ แข็งแค่ปากอะ ปากเขาอีเนียน เป็นคลื่นอยู่หั่นน่ะ จากน้ำโอ้อยู่ ไงกับหมูเงา งามกว่าหมู่ เดี๋ยวไงก็สิได้เกี่ยวแล้วเด้อเนาะ เฮาว่าพอ จังสิ เดือนพฤศจิกาเนาะ เดือนพฤศจิกา ได้เกี่ยวข้าว อยู่เถียงนาน้อย พากันกินข้าว พร้อมกับหนองน้ำ ยกสะดุ้งปลาซิว บ่ขมจังไงยังว่าขมอยู่ จันก็ว่าบ่ขมเนาะ บ่ขม บ่ขมเลย แซ่บจังหยัง ปลาซิวบ่ขมเลย บ่ขมมันน่ะ บ่ขม จันก็ว่าบ่ขม เอาเลย ขี้เกียจเลย บ่ พอดีละ บ่ขมจังไง บ่ขมอ่ะ โอ้ บ่ออกเสียง หวาย ขุน ทีนี้ก็บ่มีคนหาปูจ้ะ ปูบ่ได้ราคาเตี้ย เห็นแต่ยาย ยายเห็น เออ แบบปีมานี่ซะแล้วเนาะ แล้วหาปูนะ มันบ่ค่อยมี มื้อนี้เราบ่ไปแต่ย้อน เราบ่เฝ้ายายฉันเจ้าเตี้ย ทำไมทำแบบนี้ เดี๋ยวก็หาอยู่แล้วนะ ปูบอก